చలికాలం రావడం వల్ల మీ ఫ్యామిలీలో కోల్డ్ కాఫ్ ఫీవర్తోని సఫర్ అవుతున్నారా? సేమ్ మా ఫ్యామిలీ కూడా అలాగే అవుతుండే. కానీ నేను ఒక పర్ఫెక్ట్ సొల్యూషన్ని దానికోసం కనుక్కున్నాను. అదొచ్చేసి పంచతులసి డ్రాప్స్. ఇది యూజ్ చేయడం వల్ల మీరు 1-2 డేస్లో కోల్డ్ కాఫ్ ఫీవర్ నుంచి రిలీఫ్ కావచ్చు. సో ఎలాంటి సైడ్ ఎఫెక్ట్స్ లేకుండా, ఎందుకంటే తులసి ఇన్ని రోజుల నుంచి పురాతన కాలం నుంచి వాడింది కాబట్టి. కానీ దీనిలో 5 టైప్స్ ఆఫ్ తులసి మనకు అవైలబుల్గా ఉంది. ఇది యూజ్ చేయడం వల్ల విత్ ఇన్ షార్ట్ పీరియడ్లో మీ కోల్డ్ కాఫ్ ఫీవర్ నుంచి హ్యాపీగా రిలీఫ్ కావచ్చు. ఇది కావాలంటే నాకు కాల్ చేయండి. థ్యాంక్ యూ.